খালি উপাস থাকার নাম রোজা নায়। আমরার বাড়ির ভাইসাব অলা গরম, উপাস রইছইন ঠিক, কিন্তু চাচার খাড়ি কমছে না। 11 মাইয়া যে গাইল, ইখান আরো টেম্পার বাড়ি গেছে। ইগে দুয়ার বন্ধ করিয়া বেন্দা লাগাইয়া দুমদাম খায়, ইফতার অক্ত গিয়া গাট্টা গলায় দরবার হেউ লাগায়। তার মাতে বুঝা যায় সারা গাঁও আনা রোজার হেউ রোজা। আসলে চাচা ডাকতো। মাত বুঝছইন না নি? এর দায় খুব সতর্ক। কিছু কিছু পরেজগার আছইন, তাইন মানষর ইফতার খাইন না, কেনে? তার নেকি যাইবো। হুনো কপাল পুড়ার মা। ই দেখা যায় ভাইসাবে রোজা রাখছে, ফতা খাইয়া ঘুমাই গেছে, ফজরও পড়ছে না। ঘরর বেটিন্তরে কর, "আমারে আসরর বাদে ইফতার রেডি করিয়া ডাক।" এ কপাল পুড়া, ইতা কি জাত রোজা? ধনী ভাই বাবা অকলর প্রতি জুড়াতে করজুড়ে অনুরোধ, যারারে আল্লায় তৌফিক দিছে, নিজর চউখ মুজিয়া বাড়ির চাইরো গেলাবাদি খিয়াল রাখবা, যে গরিব পরিবার আছে, গরিব মানুষ আছে, 2 কেজি তেল, 1 কেজি পিয়াজ, 2 কেজি চানা, বা তৌফিক আন্দাজা থুড়া ইফতার সামগ্রী, 1 কেজি খেজুরও বালা, যেটাও পারা যায়, মানুষরে না দেখাইয়া লুকাইয়া লুকাইয়া নিয়া পারলে দেওয়ার চেষ্টা করবা। নবীজিয়ে ফরমাইছইন, "রমাদানু শাহরে উম্মতি", রোজা মাস আমার উম্মতর মাস। খুশি না বেজার? মাতরা না, খুশি না বেজার? কেনে রোজা মাস পাইয়া কেনে খুশি? বলে, যে রোজা মাস পাইবো, অবশ্যই, অবশ্যই আল্লাহর সন্তুষ্টি অর্জন করিয়া জান্নাতি অইবো। আর জান্নাতি অইবার লাগি যত সুযোগ আছে, সব সুযোগ আল্লায় রোজা মাসে উম্মতে মুহাম্মদীরে দান করি দিছে। এরপরে যদি জান্নাতি অইতাম পারি না, তে আমরার মতো হতভাগা, কপাল পুড়া, দূর কপালি ই জমিনো আর নাই। রোজা মাস কয় ভাগে বিভক্ত? কউক্কা। তিন। প্রথম অংশর নাম রহমত। বড় করি কউক্কা, প্রথম অংশর নাম কিতা? রোজা মাস পাইয়া মনে আপনারা খুশ নায়? জি? দয়া করি কউক্কা, খুশ না বেজার? খুশ নি? আল্লাহ আস্তে খুশ থাকইন জান। কত বেটিন্তে ডরাইরা কইরা, "আল্লাহ, রোজা আনি রে বা কুন গজব আর।" কেনে গো খালাম্মা, ইলা কও কেনে গো? মাতিস না রে পুত, রোজা রাখি আল্লাহ আমরা ঘরর মাইলে না, ওরা আগুন অই যায়। বুঝছো নি চাচিয়ে কার টেনশন করি? ই ঘরর ভাইসাব, রোজা রাখি আল্লাহ মাততে সময় আগ্নির লুক্কা মুখে দিবারে। ই কেনে, ই পাওয়ার দাঁড় লিশে উঠি যায় কেনে? ই মিটার ইগু 53 যায়গি কেনে মিটার? রোজা কার সন্তুষ্টির লাগি? না বাবা, এন জুরে কউক্কা কার? রোজা যদি আল্লাহর সন্তুষ্টির লাগি রাখতা পারইন, বিশ্বাস রাখইন যেন ইগুর বদলা আল্লায় তার গোলামরে দান করইন। বড় করি কউক্কা সুবহানাল্লাহ। আউয়ালু রাহমা, প্রথম অংশর নাম রহমত। প্রথম অংশর নাম কিতা? প্রথম অংশর নাম রহমত, অর্থ দয়া। কউক্কা, রহমত অর্থ কে করবা দয়া? কে করবা? কারে করবা? কারে? বান্দা নায়, রোজাদার বান্দা বান্দিরে। কউক্কা কারে? বান্দা বলতে সব বান্দা নায়, কুনুগু আছে বেন্দা। ইগে দুয়ার বন্ধ করিয়া বেন্দা লাগাইয়া দুমদাম খায়, ইফতার অক্ত গিয়া গাট্টা গলায় দরবার হেউ লাগায়। তার মাতে বুঝা যায় সারা গাঁও আনা রোজার হেউ রোজা। আসলে চাচা ডাকতো। মাত বুঝছইন না নি? এর দায় খুব সতর্ক। সবরে আল্লায় রহমত দয়া করতা নায়, রোজাদার বান্দা বান্দিরে দয়া করবা। জুরে কউক্কা সুবহানাল্লাহ। ঠিক আছে? এমন ভাবে রোজা রাখমু যাহাতে আমি আল্লাহর দয়ার ভিতরে ঢুকতে পারি। সুবহানাল্লাহ। ও বা যে ভাইয়াইন খাড়া আছো, বই যাও। কারণ সাব তশরিফ আনরা ইনশাআল্লাহ। আল্লাহর ওলির ই মাহফিল আনো আমরা শেষমেশ শরিক অইয়া যাই। দয়া করি, দয়া করি, নু বই না যান। ও যেরা মেরাজ আছইন, এরা তুলারা। ওই যে কিন্তু বাদি সিদরাতুল মুনতাহা মুখে রওনা ছিল, উন্দে তুলো রে, আসুন, হাওয়াই। উন্দে তুলো। হাই। محمد يا رسول الله، شفاعت کیجیے للہ۔ جواں چہرے سے پردے کو اٹھاؤ یا رسول اللہ، مجھے دیدار ٹوک اپنا دکھاؤ یا رسول اللہ۔ محمد یا، জোরে জোরে, محمد یا شفاعت کیجیے للہ۔ مقدس کو ذرا چہرے مبارک سے، مجھے دیوانہ اور وحشی بناوا یا رسول اللہ۔ محمد یا محمد یا رسول اللہ، شفاعت کی۔ আমার ভাই অকল দেখইন, রোজার মধ্যে মানষে অইলো মাগফিরাত, আর মাগফিরাত শব্দর অর্থ অইলো ক্ষমা করি দেওয়া। কে ক্ষমা করি দিবা? বুলে আল্লায় ক্ষমা করি দিবা। কারে ক্ষমা করি দিবা? রোজাদার বান্দা বান্দি, যে আল্লার সন্তুষ্টি অর্জনর লক্ষ্যে খানি পানাহার তনে বিরত রইয়া নিজর আত পা, চউখ মুখ, শরীলর অঙ্গ প্রত্যঙ্গরে আল্লার সন্তুষ্টির লাগি রোজা রাখছে। সুবহানাল্লাহ। খালি উপাস থাকার নাম রোজা নায়। আমরার বাড়ির ভাইসাব অলা গরম, উপাস রইছইন ঠিক, কিন্তু চাচার খাড়ি কমছে না। 11 মাইয়া যে গাইল ইখান আরো টেম্পার বাড়ি গেছে। সোনা ভাই, মিছা করইন না। রোজা রাখলে আপনার মুখ, আত, পা, চউখ, মুখ, সারাটা অঙ্গ প্রত্যঙ্গরে আপনে আল্লার সন্তুষ্টির লাগি রোজা রাখতে। কথা ঠিক নি? মনো থাকে জানো। ই মাস অইলো কুরআন নাজিলর মাস, শাহরু রমাদান আল্লাযী উনজিলা ফীহিল কুরআন। আল্লায় ই মাসো কুরআন নাজিল করছইন। জুরে কইন সুবহানাল্লাহ। এরদায় অইন্য মাসো এক খতমে 10 খতমর সওয়াব, এক অক্ষরে 10টা নেকি। কিন্তু রোজা মাসো এক অক্ষরে নিচে 70, এক খতমে নিচে 70 খতম। আর বন্দার মর্যাদা অনুযায়ী আল্লায় আরো বাড়াইয়া দিবা। এরদায় পারলে তিলাওয়াত করইন জানো, কোরআনি লইন জানো, শরিক অইন জানো, পারলে তেরাবির নামাজো শুরুতে যাইন জানো, শেষে আইন জানো। ই দেখা যায় ভাইসাবে রোজা রাখছে, ফতা খাইয়া ঘুমাই গেছে, ফজরও পড়ছে না। ঘরর বেটিন্তরে কর, "আমারে আসরর বাদে ইফতার রেডি করিয়া ডাক।" এ কপাল পুড়া, ইতা কি জাত রোজা রে? ইয়া মাবুদ, অলা টেম্পার গরম করিয়া করে রে। যুদি জোহরর টাইমে কুনুকে ঘরর কান্দা বাইয়া চিল্লাইবো, তে গলাত টিপা মারিয়া মুরগো লাখান কান বাটিবো। ইতা কি জাত রোজা? সোনা ভাই, মিছা করইন না জানো। রোজা রাখা ফরজ, নামাজটা অইলো শর্ত ছাড়া ফরজ। সুবহানাল্লাহ কইন না। ইটা খুব সতর্ক, আশা করি মনো থাকবো তো। বরং ইখান নায়, এমন ভাবে আল্লার গেছে ক্ষমা চাইতাম, যেন আল্লায় আমার অতীত জীবনর সমস্ত গুনারে মাফ করিয়া দিলে। ই সুযোগ আছে না নাই? ইফতার সামনে লইয়া দোয়া করমুনি, কউক্কা ইনশাআল্লাহ। 2, 4, 5 মিনিট আগে ইফতার সামনে লইয়া বইমু, নিজর বাচ্চা কাচ্চা লইয়া দোয়া করমু। যেকটাই তকদিরো আছে, অউ ইফতার লইয়া বইয়া আল্লার গেছে কাকুতি মিনতি করমু, কারণ ই সময় আল্লার জাতর শরম লাগি যায়। বন্দা ইফতার সামনে লইয়া যখন দোয়া করে, আল্লায় ফিরিস্তা অকলরে সাক্ষী রাখিয়া বন্দারে মাফ করিয়া দিলে। সেহরির সময় উঠছইন, ভাত চাইরটা তো খাইবা। 11 মাস যখন আপনে আল্লায় দিলে ঘুমাইছইন, ই 11 মাসর মাঝে আব্দুল আহাদর লাখান বউত বেআমলি মানুষ, একদিনও তাহাজ্জুদ পড়ছি না, ইলা মানুষ আছইন নি না নাই? কিন্তু রোজা মাসো সবে চাইলে 2-4 রাকাত তাহাজ্জুদ পড়ার সুযোগ আছে নি না নাই? দয়া করি কউক্কা, আছে নি? ও বাবা অকল, ভাই অকল, দয়া করি লক্ষ্য করউক্কা, যখন আপনে সেহরির সময় উঠবা, আপনে তো ভাত চাইরটা খাইতা, যুদি খাওয়াত উঠইন, আর না মুখ ধইয়া খাইবা, না মুখ ধইবা, মাতরা না। যেরা মাতরা না, মানে আর না মুখ ধইয়া মারি দিবা। মুখ ধইয়া খাইবা তো। আপনে মুখ না ধইয়া একলগে কষ্ট করি অজু খান করিলিবা, বুলে কেনে? বুলে অজু করলে মুখ ধোয়া অইবো নি? মাতরা না। কিন্তু মুখ ধইলে অজু অইবো নি? জি না। জি না ভাইসাব, মুখ ধইলে খালি এক কুল্লি করিয়া এমনে মুছি আইতো পারে। কিন্তু অজু করি লাইলে মুখ ধোয়া অইবো, অজু অইবো। বুলে, "তে কিতা অইছে?" ভাত রেডি অইতে অইতে 2 রাকাত, 2 রাকাত করি ছয় রাকাত পড়া যায়, তাহাজ্জুদর নামাজ পড়মু, ভাত খাইমু, ফজরর নামাজ অউ অজু দি পড়িয়া আল্লার হাওলা ঘুমাই যাইমু। মাতইন না, এরদায় মাফ পাইবার সুযোগ আছে নি না নাই? আর বেজুড় রাত্রিতে শবে কদরর আশায় আল্লার গেছে রুনাজারি কান্নাকাটি করমু। এক। 2 নম্বর, 3 নম্বর অইলো, রোজা মাসর শেষ অংশর নাম অইলো নাজাত। জুরে কউক্কা, রোজার শেষ অংশর নাম কিতা? নাজাত অর্থ কি? মুক্তি। কউক্কা, নাজাত অর্থ কিতা? কে দিবা মুক্তি? কিতার তনে দিবা মুক্তি? জাহান্নামর আগুন তনে দিবা মুক্তি। সুবহানাল্লাহ কউক্কা। আপনে তেরাবির নামাজ পড়িয়া ডেইলি একটা দোয়া করইন নি, "আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা মিনান নার"। ই দোয়া করি নি আমরা? মাতরা না, করি নি? করতাম নি? দোয়া করতাম নি? না রেডিমেড? দোয়া করতাম নি? "আল্লাহুম্মা আজিরনা ওয়া খাল্লিসনা মিনান নার, ইয়া মুজিরু, ইয়া মুজিরু, ইয়া মুজির।" কইয়া কান্নাকাটি করইন নি? করইন জানো। আল্লার গেছে আগুন তনে মাফ চাইন জানো, দুজখর আগুন তনে পানা চাইমু। আল্লাহ, আমারে দুজখর আগুন তনে বাঁচাও, আমি মুজরিম গুনাহগার। এইভাবে যখন কান্নাকাটি করমু, আল্লায় যুদি দয়া করিলাইন, তাইলে আমারে দুজখর আগুন তনে মুক্তি দিয়া আল্লায় চিরস্থায়ী জান্নাতি বানাইয়া দিবা। এর দায় ই মাসটা মুবারক মাস, ই মাস অইলো উম্মতে মুহাম্মদীর মাস। এর ভিতরে 21, 23, 25, 27, 29, প্রত্যেক বেজুড় রাত্রিতে শবে কদর তালাশ করমু। লাইলাতুল কদরি খাইরুম মিন আলফি শাহর, 1000 মাসর চেয়ে উত্তম। 83 বছর 4 মাস লাগাতার ইবাদত করিয়া যতখান সওয়াব, উম্মতে মুহাম্মদী এক লাইলাতুল কদর ইবাদতি করলে এর চেয়ে বেশি সওয়াব। এর বাদে কিতা? বলে পবিত্র ঈদর রাইত, ঈদর আগর রাইত, ঈদর আগর রাইত, বড় মুবারক রাইত। এর বাদে ঈদর জামাত, ঈদর জামাতো শরিক অইমু। আল্লাহ চাহে তো আল্লায় আপনারে আমারে ঈদগাহ তনে অলা বিদায় করবা, যেমনি ভাবে একটা বাচ্চা মায়ের পেট তনে নিষ্পাপ অইয়া দুনিয়াত আয়, ঈদর ময়দান তনে রোজাদার বান্দারে আল্লায় ওইভাবে নিষ্পাপ বানাইয়া বাড়ির দিকে ফিরাইয়া দেয়। আশা করি আমরার ই কথাখান মনো থাকলে আমার অনুরোধ থাকবো, দয়া করি রোজা মাসটারে উম্মতে মুহাম্মদ হিসাবে আমরা নিয়ামতর মাস, আমরার মাস মনে করিয়া ই মাসরে গুরুত্ব দেওয়ার দরকার আছে নি? আর ধনী ভাই বাবা অকলর প্রতি জুড়াতে করজুড়ে অনুরোধ, যারারে আল্লায় তৌফিক দিছে, নিজর চউখ মুজিয়া বাড়ির চাইরোগালাবাদি খিয়াল রাখবা, যে গরিব পরিবার আছে, গরিব মানুষ আছে, 2 কেজি তেল, 1 কেজি পিয়াজ, 2 কেজি চানা, বা তৌফিক আন্দাজা থুড়া ইফতার সামগ্রী, 1 কেজি খেজুরও বালা, যেটাও পারা যায়, মানুষরে না দেখাইয়া লুকাইয়া লুকাইয়া নিয়া পারলে দেওয়ার চেষ্টা করবা। প্রত্যেক দিন ইফতারর কালো নিজর লাগাবাড়ির এক গরিবরে এক প্লেটো সামান্য ইফতার দেওয়াইবা, নিজে আরকজনর ইফতার খাইবা, অন্যজনরে ইফতার খাওয়াইবা। কেনে? বলে রোজা রাখিয়া যতখান সওয়াব, ইফতার করানির কারণে আল্লায় সমপরিমাণ সওয়াব আপনারে দান করবা। তাইলে ই সওয়াব তনে আমরা বঞ্চিত অইতাম নি? কিছু কিছু পরেজগার আছইন, তাইন মানষর ইফতার খাইন না, কেনে? তার নেকি যাইবো। হুনো কপাল পুড়ার মা। আল্লার কি দিলে কি অভাব আছে নি? এটা আল্লায় চাইলে তানরেও দিবা, আমারেও দিবা। ইখানে আমি নিজে সুযোগ দিতাম, মানষরেও আমি ইফতার করাইতাম। আল্লায় আমরারে তৌফিক দিতা কউক্কা, আমিন।